আগরর গাছ কোনটা বেচবে, ওই কাস্টমার পাই না। বন্ধু, গাছ খাইয়া মদো ধরলে কেনে? গাছ খাইয়া মদো ধরলে কেনে? বউত মাতাল দেখলাম, তুই ইলা তো আর মাতাল দেখলাম না আমি জীবনে। বন্ধু, তুই লেমটা কেনে? লেমটা কেনে? এ বা, তো দেখা যায় যে সেলিমও লাগান। এ সেলিম, কিতা অইছে তোর? কিতা কস? বুঝবাইলাম না। গাছ খাইয়া মদর উপরে উঠছি। কিতা কস গাছ খাইয়া মদর উপরে? আমারে নানি, আমারে তোর বাপে নানি ডালিয়া মফিল খাওয়াইছে। মফিল খাওয়াইছে? আয়, আয়। যে মজা। আরে বাবা, বাপ চিনো না, ভাই চিনো না, তুই তো খাওয়ার দরকার কিতা? আইয়া কর, গাছ খাইয়া মদর উপরে রে, বিয়াক্কল, বিয়াক্কল। এই। গাছ খাইয়া মদর উপরে, মদ খাইয়া কর, গাছর উপরে উঠছর। এই আমার মদো ধরলে কেনে? কিন্তু মদ না বেটা, তোর আতো ধরছি রে বাবা না। গুলাম বাচ্চা, গুলাম বাচ্চা, এখন গাছ খাইয়া মদর উপরে উঠছে। এই। মদ খাইয়া গাছও ধরছে। এই, ওই যা, ছাড়। ওই কবির, তোর নানিয়ে বিয়া করছে নি? আমার নানিয়ে যদি বিয়া না করতা, তে আমার মা আইলা অনে কইয়ার, আমার বাপে না বিয়া করলে আমি আইলাম অনে কই থাকি। কিতা মাতস, কিতা ও? হুনিলা? গুলাম বাচ্চা। হুনিলা? বা ছাড়, ছাড়। গাছ উড়িয়া বাড়ি আইলিম জানে কর। ঘটনা অইলো গিয়া, তুই আইলা নে, তোর মা আইলা নে, নালা বা আইলা। নালা বা? রে বাবা, তোরে আমি লইয়া আরো বিপদো পড়ছি। ও গাছও ধর, ও গাছও ধর, ও গাছও ধর, ও গাছও তোরে খা চললা। মদ খাইয়া গাছও ধর। এলা মরছে, আমি যাই গিয়া, অনো মরা থাকো, যাই আর গিয়া আমি রে বাবা অখন।